জন্মে জন্মের থাকে, সেটাকে চক্ষু দান দিল যেই, জন্মে জন্মের গুরু সে। এটা বুঝতে হবে বাবা, মদের গ্লাস নিয়ে ছুটাছুটি করলে হবে না। প্রতিদিন আসন করে বসার অভ্যাস করো। বসলে তো মন বসবে, বসলে তো চিত্ত বসবে। তুই যদি উড়ো পাখির মতো উড়বি, মন কোথায় যাবে? খালি বলে গুরুদেব মন কেন চঞ্চল? ওরে তুই কি অচঞ্চল? তুই তো আজ গয়া কাল কাশি, আজ বোম্বে কাল ক্যালকাটা, শুধু পয়সা পয়সা করে পয়সা। তুই যদি উড়তে থাকিস হ্যাঁ বোম্বে হরিয়ানা, তাহলে তোর মন কি এক জায়গায় থাকবে? তুই বসার চেষ্টা কর, মন বলো নিতাই গৌর। এই এখন দেখ, চক্ষু দান দিল যেই, জন্মে জন্মের প্রভু সেই, গুরু সেই। গুরু বদল হয় না, জন্মে জন্মের গুরু অপেক্ষা করে, রাস্তা দেখাবে। গেলবারে কিছুটা হেঁটেছিস, তারপরে হুচুট খেয়ে অন্য গলিয়ে ঢুকে গেছিস। গুরু বলে আমি মোড়ের মাথায় আছি, তুই আবার জন্ম নে, আবার তোকে ধরে নিয়ে যাবো। হ্যাঁ, আমরা গুরু ধরি আবার গুরু ছাড়ি, কেন? অন্য কিছু পেয়ে যাই তো, তাই অন্য গলিয়ে ঢুকে যায়। গুরু বলে কটা জন্ম ঘুরে আয়, আমি দাঁড়িয়ে আছি। হ্যাঁ, परम दयाल श्री गुरुदेव की निताई गौर प्रणाम। जय गुरु जय गुरु जय गुरु जय। तुमी ब्रह्मा तुमी विष्णु तुमी सर्वमय। जय गुरु जय गुरु जय गुरु जय। तुमी ब्रह्मा तुमी विष्णु तुमी सर्वमय। जय गुरु जय गुरु जय गुरु जय। तुमी ब्रह्मा तुमी विष्णु तुमी सर्वमय। जय गुरु जय गुरु जय गुरु जय। तुमी ब्रह्मा तुमी विष्णु तुमी सर्वमय। अखंड मण्डलाकार व्याप्तं जेन चराचर तत्प्रदं दर्शितं जेन तस्मै श्री गुरवे नमः। जय गुरु जय गुरु जय गुरु जय। तुमी ब्रह्मा तुमी विष्णु तुमी सर्वमय। गुरु ब्रह्मा गुरु विष्णु गुरु महेश्वर गुरुदेव परम ब्रह्म तस्मै श्री गुरवे नमः। जय गुरु जय गुरु जय गुरु जय। तुमी ब्रह्मा तुमी विष्णु तुमी सर्वमय। तुमी ब्रह्मा तुमी विष्णु तुमी सर्वमय। तुमी ब्रह्मा तुमी विष्णु तुमी सर्वमय। जय गुरु जय गुरु जय गुरु जय। तुमी ब्रह्मा तुमी विष्णु तुमी सर्वमय। जय गुरु जय गुरु जय गुरु जय। तुमी ब्रह्मा तुमी विष्णु तुमी सर्वमय। মাতা নাড়বি না, এদিকে আয়, এদিকে আয়। আমি তোর গুরু নয়, আমি শুধু তোর আগুনটা, চাপা আগুনকে একটু খুঁটিয়ে দিয়েছি, বাকি তোকে মা বলে দিয়েছে। গুরুকরণ করতে হবে, গুরু পদাশ্রয়, না হলে কান্ডারি কে হবে? নৌকা আছে কিন্তু মাঝি নাই, গাড়ি আছে ড্রাইভার নাই, চলবে না। এই জীবন গাড়ি চলতে গেলে একজন কান্ডারির দরকার, যে তোকে পথ দেখিয়ে নিয়ে যাবে। বলে তাহলে সে কে? সে আজ 3 দিন অপেক্ষা করছে তোর জন্য। হ্যাঁ, আমি জানি না আমার গুরুকে।